เจ้าแจ๊ .357 บิ๊กบูมคลองเตย คลิปนี้บังจะมาให้ข้อมูลคร่าวๆ ประวัติคร่าวๆ ของเจ้าแจ๊ 357 เริ่มต้นเลย ไก่ตัวเนี้ย มีคนส่งคลิปมาให้เสี่ยบิ๊กเบิ่ง เก่ง แข้งดี ตีโดน พอเห็นคลิปแล้ว พอเสี่ยบิ๊กเห็นคลิปแล้วชอบครับ เขาก็เลยส่งเฟซมาให้เสี่ยบิ๊ก ส่งเฟซเจ้าของไก่มาให้เสี่ยบิ๊ก เสี่ยบิ๊กเลยทักไปถามซื้อกับเจ้าของ แต่เจ้าของบ่ได้แบ่ง ก็เลยบ่ได้ตามต่อ แต่มารู้ทีหลังว่าเจ้าของขายไปในราคาตัว 20,000 แล้วมันมีคอกน้องอีกตัวหนึ่งเก่ง ตอนหนุ่มชนะมาสองเที่ยวบ่จมอัน เสี่ยบิ๊กก็เลยบอกว่าเอามาไว้ก่อน เพราะบางเทื่อไก่มันเป็นลูกถ่ายครับ ถ่ายออกมาฟอร์มมันบ่คือเก่า พอถ่ายเสร็จ เอามาเตะเช็คแล้วเก่งเลย เอาไปชนกับลูกถ่ายแบกเขา 2 ขีด ตีบ่จมอัน ชนะ เอ้ย ตีบ่จมอัน บอดสองตา แล้วก็ส่งข่าวให้เสี่ยบิ๊ก ก็เลยตกลงปิดดีลกันที่ราคา 30 ใบเทา มาอยู่บิ๊กบูมคลองเตย เตะแล้วเก่งมาก เตะไก่นวมสองตัว ตีแพ้เลย แล้วลองเอาตัวดีปั้มอีก ก็แพ้อีก สู้บ่ได้ครับ ไก่ตัวเนี้ย สไตล์ไก่ สไตล์การชนบ่ครับ เป็นไก่ตีแพ้หูแพ้ตา แม่นเป็นพิเศษ ก็เลยตัดสินใจเอาออกมาหาคู่ในไฟต์นี้ที่เจอกันกับเจ้าจัมเปอร์ของ SSB Farm สังกัดหนองบัวทีม ที่เจอกันในศึกวันที่ 21 กันยา 2568 ครับ สนามเรืองชัย กำหนดชนสี่ยก เริ่มต้นความมัน 2.42 M มารอชมรอติดตามไปพร้อมกันเด้อ มีคำตอบแท้แน่นอนสำหรับคู่นี้ พี่ๆ คนใดนานาคนใดอยากได้คลิปเก่าย้อนหลังเจ้าแจ๊ 357 ไปเบิ่งสไตล์การชน ทางเข้าหน้าช่องใต้รูปโปรไฟล์เลยครับ